สวัสดีครับ พ้อกันอีกเช่นเดิมเช่นเคยครับผม กับช่องท้องผู้สาวภาคอินชาแนลครับ พี่พาน้องมาแซ่บๆ กันคือเก่าครับผม มื้อนี้เมนูมีหยังแน่นอนแม่บ้าน มีกุ้งทอดด้วยจ้ะ ปูทอดจ้ะ อ่อมปูค่ะ กะทิแตงไทยค่ะ แซ่บเหมือนกันเด้อพี่น้อง มาจ้ะ ลุย ใครอยากหยังเลือกเอาเลย มา สำหรับครับ อ่อมปูเนาะพี่น้องเนาะ อ่อมปูฮ้อนๆ พี่น้อง กินข้าวเจ้าแล้วมัน อ่อมปูใส่ดอกแค เด็ด บ๊ายบาย ตัดให้พี่น้อง บ่ได้ตัดเองหรอก เอากินหัวโตกินโตมันได้ เดี๋ยวแต่ เอ้า คือบ่กินข้าว ร่างกาย ร่างกายเขาแก่ มันก็เลยลืมข้าวว่าเจ้าของต้องกินข้าวถ่า โอ้ย โอ้ ไปทางเขาแล้วล่ะพี่น้อง นั่งมิดตี้อยู่พี่น้อง เดี๋ยวว่าพากินทัน เนื้อหวานดี ก็แล้วทำห้อง อ๋อ กุ้งนิ่มเลยต้องทอดเอาพี่น้อง บ่ได้เผา เปลือกเพิ่นนิ่ม ทอดเอามันจังว่าแกะยาก อ่อมกับปูสุดยอดเนาะ มัน บ่ได้ไปเก็บผักโขมนามาใส่พี่น้อง เอาดอกแคใส่แทน ค่ำ ช่วงนี้กำลังออกให้เลย นำนา ใส่ปูน้อย ใส่ปูน้อย อร่อยว่ะเพิ่น อร่อยนึง พอ โอ้ ตัวใหญ่คักแท้ ครับ เบิ่งแต่มันอยู่หัว โอ้ เป็นมันกุ้งแซ่บเลย สองตอนเนาะ เดี๋ยว ตัวใหญ่จะแบ่ง ห่วย เอาเลย เอา เดี๋ยว โอ้ย ตัวนี้ไหมพี่น้อง คือกูโดนแล้วพี่น้องนะ อื้อหือ โอ้โห สุดยอด ว้าวครับ เนาะ เฮ็ดจั่งใด๋ลมปากเนี่ย แบ่งครึ่งนะพี่น้อง บ่เอา บ่ได้ให้เด้ จั่งสิว่า ลงผิดตัวซั่นเนาะ เหลืออยู่พี่น้อง นุบเดียว ตัวใหญ่ ของหวานนะพี่น้อง กะทิแดงไทย ใส่กับไอ้ข้าวโพดเนาะ เด็ดๆ เหมือนกันนะ สุดยอด สุดยอด เนาะ หอดด้วย อันนี้ถั่วดำบ่ครับ โอ้ สามกษัตริย์คุณพี่น้องนี่ เด็ด หอดบ่ หอด อ๋อ มันลุกไปหอดใส มื้ออื่นเป็นการเฮ็ดอันเมนูยำอกไก่ฉีกอยู่ นะครับ กษัตริย์ นี่อันนี้นะพี่น้อง เปลือก หลงหม่องกินนะ แบบลึกนะพี่น้อง หมอยมัน กินข้าวโพด เจ็บปาก อะไร ออกไป ว้า สิผิดหู ว้า ครับ อ๋อ ดู หมากกล้วย ตำนะพี่น้อง คือแบบเด็ดแฮง ตัวใหญ่หลาย ตัวเดียวก็อิ่มพี่น้องเอ้ย บ่ค่อยปานใดครับ เอาแค่พองามเนาะ ครับผม ก็อิ่มเป็นที่เรียบร้อยเนาะ ก็ขอขอบคุณเนาะ เอฟซี พี่น้องป้องปายทุกผู้ทุกคนเนาะ ผู้ที่เข้ามากดไลค์ กดแชร์ กดซับสไครบ์ให้ช่องสองผู้เฒ่า ก็ขอขอบคุณไว้ในโอกาสนี้ครับผม ก็ฝากพี่น้องกดไลค์กดแชร์นำเด้อครับพี่น้อง ผู้ที่เข้ามารับชมใหม่ เยี่ยมยามถามข่าวกับกินข้าวนำกันครับผม อีพีนี้ก็แซ่บๆนำกันครับ ก็ปิดคลิปไปส่ำนี้เนาะ พบพ้อกันอีพีหน้าครับผม สวัสดีครั บ สวัสดีจ้า